새우젓 냉장고에 두면 썩습니다. 부모님 새우젓 냉장고에 보관하고 계세요? 어? 젓갈은 당연히 냉장 보관 아니야? 저도 그렇게 알았어요. 근데요, 새우젓은 냉장하면 숙성이 아니라 산패가 됩니다. 여기서 더 무서운 거 하나, 금속 숟가락 한 번 닿으면요, 산패 속도 2배 빨라집니다. 매일 냉장고에서 꺼내고 쇠 숟가락으로 푸시고 계시다면 정말 안타깝지만 상하고 있는 겁니다. 근데 방법 있어요. 하트 2번 누르면 바로 나옵니다. 소분해서 냉동 보관하세요. 이렇게 하면 새우젓 1년도 거뜬합니다. 자세한 내용 댓글 확인해 주세요.